สบายดี สบายดี เอฟซีบ่าวแพงเนาะ มื้อนี้กะบ่าวแพงกะสิไปสั่งแผ่นเรียบเนาะพี่น้องเนาะ ให้ยายโทเนาะ หลังจากที่บ่าวแพงไปมอบเงินให้เพิ่น 6,600 บาทเนาะ เพิ่นกะบ่เอาพี่น้อง เพิ่นอยากให้บ่าวแพงนี่ไปซื้อแผ่นเรียบมาให้เพิ่นเนาะ ทางบ่าวแพงกะยินดีเนาะ ก่อนอื่นบ่าวแพงกะขอขอบมกขอบใจเด้อ ทางเอื้อยฮักอยู่ทางยูเอสเอเนาะ ที่เมตตาครอบครัวยายโทเนาะ แล้วกะเมตตาบ่าวแพงนำเนาะ บ่าวแพงกะยินดีเนาะ สิเป็นสะพานบุญให้ หรือว่าเพิ่นใช้ให้ไปซื้อของให้เพิ่น บ่าวแพงกะยินดีเนาะ เพิ่นกะอยากได้เฮือนนั่นแหละพี่น้อง ยายโทกะได้เนาะ เพราะว่าฝนสาดเพิ่นมาหลายปีแล้ว เพิ่นส่งเงินคืนเนาะ และอยากให้บ่าวแพงนี่ไปซื้อแผ่นเรียบให้ มื้อนี้บ่าวแพงกะสิเดินทางไปเนาะ ทางหลังกะบ้านบ่าวแพงกะกำลังสิก่อช่องลมพี่น้อง อ้ายกับพ่อบ่าวแพงเนาะ มาก่อช่องลม บ่าวแพงกะดีใจนำเพิ่นเนาะ กะขอขอบมกขอบใจหลายๆ เด้อ ทางเอื้อยฮักอยู่ทางยูเอสเอเนาะ ที่ว่าเมตตากรุณาซ่อยเหลือเพิ่นเนาะ บ่าวแพงกะดีใจนำเพิ่น บ่าวแพงกะยินดีเสมอเนาะ ที่จะเป็นสะพานบุญให้ทางเอื้อย กะขอให้เอื้อยอยู่ดีมีแฮง อายุมั่นขวัญยืนเด้อ ทางเอื้อยฮักอยู่ทางยูเอสเอเนาะ และกะร่ำรวยร่ำรวยเนาะ ไปพี่น้อง ป้าเมาถ่าบ่าวแพงอยู่เนาะ ตอนนี้บ่าวแพงกำลังสิออกแต่เฮือนเนาะ แล้วกะสิไปสั่งแผ่นเรียบให้เพิ่น แล้วกะจักสิไปไสต่อเนาะมื้อนี้เนาะ ถ้าบ่ได้ไปไส กะสิไปหาสาวพรทิพย์ หรือว่าแนวใด บ่าวแพงกะสิกลับมาเฮ็ดนี่แหละ ซ่อยพ่อเนาะพี่น้องเนาะ ก่อซ่อยพ่ออยู่เฮือนเจ้าของเองเนาะพี่น้องเนาะ บ่าวแพงกะสิเดินทางถ่าเบิ่งถ่าซมเนาะพี่น้องเนาะ ตอนนี้กะมาฮอดร้านค้าแล้วพี่น้อง สิมาสั่งแผ่นเรียบเนาะ สั่งแผ่นเรียบ มันใส่เป็นจุดแทน ตำรวจได้จ้างตำรวจมา จ้างตำรวจมาดูแลห้างละบาดนี้ เดี๋ยวไม่ดีนะ เดี๋ยว อันพูดนะ จะเชี่ยวจะสอง ป้าเมาสิไปหาพี่น้อง สั่งไปให้ยายโทเนาะ ดีใจนำเพิ่น พี่น้อง อุ๊ย สำบายดี ฮ้อนพี่น้อง ฮ้อน กินข้าวแล้วก็พากันมาโลด สิมาสั่งให้ยายโท มานำบ่าวแพงพี่น้อง บ่าวแพงเพิ่นมาสั่งแผ่นเรียบกับวงกบ อยากได้ เพิ่นอยากได้แผ่นเรียบกับวงกบเนาะพี่น้องเนาะ ยายโท เพิ่นเลยให้ทางบ่าวแพงมาสั่งให้ บ่าวแพงก็เลยชวนป้าเมามาเบิ่งนำกันพี่น้อง วงกบอยู่ทางใดเนาะ สั่งวง ไส ไปเบิ่งพี่น้อง เออ โซนกูบ่ บ่าวแพงก็ดีใจเนาะ ก่อนอื่นก็ขอขอบมกขอบใจหลายๆ เด้อ ทางเอื้อยฮักเนาะ ที่เมตตากรุณาครอบครัวยายโท เพิ่นน่ะอยากให้เฮือนแล้วพี่น้อง ฝนสาด เลยให้ทางบ่าวแพงมาหาให้พี่น้อง มาเบิ่งให้เนาะ อีกอย่างคนเฮือนเพิ่นก็บ่ค่อยมีคนพี่น้อง อยากให้บ่าวแพงนี่เป็นผู้เบิ่งให้ บ่าวแพงก็ยินดีพี่น้อง สิเอาวงกบ เอาจัก นี่พี่น้อง อยากได้แผ่นเรียบ นี่เนาะ สิเป็นคือกัน ไปเบิ่งวงกบพี่น้อง ป้าเมาสิไปเลือกให้ยายโทเนาะ ดีใจแล้วที่ได้วงกบ สามโต๊ะ ทุกสาม สอง สี่ สอง สอง นี่พี่น้อง สิให้เอาไปให้ยายโทเนาะ แม่น เอาจักช่องป้าเมา เอาจัก เอาสี่ เมื่อวานนี่ว่าห้าพี่น้อง ห้า เอาสี่ดีกว่า ตัดออกเนาะ มันจังสิได้แผ่นเรียบเพิ่ม แม่น ป้าจักห้องหนึ่งเนาะ บ่แพง แม่น แผ่นเรียบนะ ป้าเมาเว้าผิดพี่น้อง มันหนา 60 ป้าเมาเข้าใจว่าหนา 80 ก็เลยเฉลี่ยผิดเนาะ ผิดพลาด ขอโทษขออภัยหลายๆ แต่ว่าได้เท่าใดก็อิงตามเงินเนาะ บ่แพง โดย เดี๋ยวเฮาก็อัปเดตให้เบิ่งไปเรื่อยๆ เนาะ โดย มื้อนี้จะสิเอาแต่สี่วง สี่ช่องนี่มันก็ถืกแปดบานเลยได้ เพราะมันเป็นช่องคู่เนาะ โดย แต่ว่าราคานี่จะว่าสิ สิจั่งใดหยังวะ เดี๋ยวสิ สิราคาเดิมอยู่บ่ แม่น เนาะ ราคาเดิมน่ะ 700 เนาะ 700 แต่ว่าเดี๋ยวนี้มันสิเปลี่ยนราคา เดี๋ยวไปถามร้านเพิ่นก่อน โดย เลือกไว้เลยที่บ่แพงจ้ะ เลือกไว้เลยบ่ กะนี่แหละ กะงามแหละ งามเลยบ่ แม่น เพราะว่ามันมาตรฐานเด้ คือกันเบิด งามก็งาม มีแต่สี่อัน ไป นี่พี่น้อง จะไปสั่ง แล้วก็เจ้าไปจ่ายเงิน แล้วก็บอกเพิ่นเนาะ แผ่นเรียบ แม่น เนาะ ไปเบิ่งพี่น้อง เฮาก็สิไปเวียกนำใหม่เนาะ แม่น พี่น้อง แผ่นเรียบเนาะ แผ่นเท่าใดก็ประมาณแผ่นเรียบนี่ อันนี้นะ แผ่น 80 บาท แผ่น 80 บาทพี่น้อง แต่ว่าสิปรุงเพิ่นสิเอานำจั่งใดบ่ฮู้ ไปพี่น้อง ไปหาเจ้าของร้านเพิ่นเลย ร้านเก่าร้านเดิมร้านเจ้าของ ก็สิมาสั่งนำเพิ่นเลยพี่น้อง กุ้งกบสองซองนะ กุ้งเท่าใด สองข้าง 700 ยังส่ำกันเนาะ เอาสี่วง วงกบสี่วงพี่น้อง สี่วงเหลือหาเฮาเอาเป็นแผ่นเรียบบ่เนาะ แม่นแล้วนะ เอาแผ่นเรียบให้เพิ่น สี่วงก็เท่าใดเป็นเงินบัดนี้ 4 7 28 2,800 เนาะ 2,800 บัดนี้อันเงินเฮามีอยู่อัน 5,600 5,600 5,600 แหละ งบนะมี 5,600 เหลือหาเอาแผ่นเรียบเบิด เหลือจากบักวงกบ 2,800 แล้ว แผ่นเท่าใด 80 บาท 2,800 ลบ 5,000 ลบแล้วก็ อัน 5,600 นั่นน่ะ 5,600 แม่นก็มาลบกับตัวนี้ 5,600 ลบ 2,800 ยังเหลืออยู่ 2,800 เนาะ ได้เท่าใดมันเป็นแผ่นเรียบ ได้จักแผ่น 35 แผ่น ได้ 35 แผ่น เบิดเลยเนาะ แม่น เอาเบิดนั่นล่ะ ไปส่งมื้อนี้ได้บ่ ได้ เฮือนแม่ใหญ่โทเด้อ เป็นพยานท่า แม่น แม่น เฮือนแม่ใหญ่โท สิเดี๋ยวก็ไปเลย ได้ใจคัก เดี๋ยวกลับไปเลย เอ้ย ได้ใจคัก ไปเจ้าของบ้านอะไรเด้ แม่น เขาเจ้ากำลังเฮ็ดอยู่เดี๋ยวนี้ ไปเรียกก็สิเฮ็ดอยู่ ได้ใจคักพี่น้อง เสียโกงบริการ บ่มี ป้าเมาบ่มีเงิน ว่าบ่าวแพงบ่มีเงินมาเอาโลดว่าซั่น บ่ย่านเขาต้มซั่นเนาะ ได้บอกเป็นแผ่นเรียบ 35 แผ่น แล้ววงกบอันโต๊ะนั้นน่ะ สี่วงเด้อ สองกล่องเด้อ นี่ เลือกน้องงามๆ เลยเด้อนาง ได้แล้วพี่น้อง อันนี้ก็สิครบเงินพอดีเลยเนาะ จ่ายบ่แพง 0 สตางค์ จ่ายไปแล้วพี่น้อง เหลือ 00 สตางค์ โอเค จ่ายเลยเด้อพี่น้องเด้อ ขอบใจเด้อ 5,600 เนาะ เกลี้ยงอำหับ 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 ก็ดีใจเนาะ เกลี้ยงอำหับพี่น้อง ยายโทเพิ่นได้เฮือน เออ เด้อน้ำใจเฮ้ยฮะ น้ำเย็นๆ ทั้ง เอาบ่าวแพงเจ้าเก็บไว้ บิลเจ้า บิลกะเนาะพี่น้องเนาะ เหลือ 0 สตางค์นะคะ เหลือ 0 พี่น้อง เพราะว่าให้เพิ่นไว้ซื้อ เพิ่นอยากเอาไว้เนาะ ซื้อของอยู่ของกินก็ 1,000 บาทเนาะ แม่น แล้วก็นอกจากนั้น 6,600 แม่น เหลือนั้นเพิ่นว่าให้บ่าวแพงมาซื้อแผ่นเรียบให้ สิใส่แต่แผ่นเรียบมันผัดบ่คือพี่น้อง ต้องใส่ ต้องมีประตูนำเนาะ ป้าเมา อ้าว มันก็ต้องมีบานประตูหน้าต่างเปิดรับลมแล้วเนาะ โอ้ เฮ็ดก็อย่าเฮ็ดให้งามเลยเนาะ สว่างแล้ว สร้างเป็น ป๊าดเด้อ ให้อีกแล้วพี่น้อง กันอันหนึ่งเว้ย ขอบมกขอบใจหลายๆ เด้อ อยู่ดีมีแฮง ให้ซื้อได้ขายหมาน ร่ำรวยยิ่งๆ ขึ้น 5,600 บาทเนาะพี่น้องเนาะ ยอดวิวหลายๆ สาธุ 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 มากแฮง ยอดวิวบ่ฮอดพัน บ่ฮอดพันบ่เดือนนี้ อันมันช่องป้าเมาต่างหากเด้ ตั้งใหม่ ตั้งใหม่ ดีใจหม่องว่าได้ไปซอยคน แม่น ซอยหั้นซอยนี่ ดีใจเนาะ มีผู้ใหญ่ซอย แบบผู้บ่มีก็เขาก็มีบ่อนอยู่ดีขึ้นน่ะนะ เฮาก็ดีใจ แม่น แม่น เฮาผู้เป็นสื่อกลาง แล้วเสี่ยวคงก็ได้ขายเครื่องอีกก็ อันนี้ก็ได้ขายเครื่อง แม่น แม่น มันก็สิดีขึ้น ดีขึ้นไปตามลำดับเนาะ แม่น แม่น ดีไปนำกัน โดย ไป ไป พี่น้อง ก็ดี ขอบใจ ขอบใจ ไปขอขวดหนึ่งเด้อ ใจละลายไป ไป ไปพี่น้อง กะเสร็จสิ้นเรียบร้อยเนาะ บัดของไปพี่น้อง บ่าวแพงสิไปอัปเดตให้เบิ่งเนาะ แม่น ว่าเท่าใดเท่าใดเนาะ กะขอขอบอกขอบใจเนาะ ทั้งเอื้อยฮักอยู่ทาง USA ที่เมตตาครอบครัวยายโทเนาะ ทางบ่าวแพงก็ยินดีเป็นสะพานบุญให้ ดีใจพี่น้องเอ้ย มื้อนี้ก็ได้มาซื้อของให้เพิ่นเนาะ เพิ่นก็อยากได้ไปแอ้มเฮือนพี่น้อง เอาเงินให้ก็บ่เอาพี่น้อง ส่งคืนว่าซั่น ให้บ่าวแพงไปซื้อแผ่นเรียบกับบานประตูให้ แม่นแหละ บ่าวแพงกับป้าเมาก็ยินดีเนาะ มาฮอดนี่บ่าวแพงก็สิขอจบคลิปแล้วเด้อพี่น้องเด้อ จั่งใดก็ฝากกดไลค์กดแชร์แล้วก็กดติดตามเด้อ โดย ฮ้อนแดด ฮ้อนแดดหลาย สบายดีพี่น้อง โพดว่าแดด